హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మా వైఫ్ చిన్న టాస్క్ ఇచ్చింది. ఫ్రిడ్జ్ మేము కొత్తగా ఫ్రిడ్జ్ తీసుకున్నాము, సర్దాలు అనేసి చిన్న టాస్క్ ఇచ్చింది. చాలా ఈజీ అనుకున్నాం కానీ బట్ తర్వాత లాస్ట్లో చెప్తాను. హాయ్ ఫ్రెండ్స్, మేము రీసెంట్గా వర్ల్పూల్ సైడ్ బై సైడ్ ఫ్రిడ్జ్ తీసుకున్నాం ఫ్రెండ్స్. అయితే నేను మా ఆయనకు ఒక టాస్క్ ఇచ్చాను అనమాట. ఫ్రిడ్జ్ అంతా నీట్గా క్లీన్ చేసి సర్దమని చెప్పాను. అతను ఎలా సర్దినాడో ఏమనేది మీకు ఫ్రిడ్జ్ ఓపెన్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఇవన్నీ మేము ఎక్కువ కప్ కేక్స్ అలా చేస్తుంటాం ఫ్రెండ్స్. వాటి పైకి టాపింగ్స్ అనమాట. అవన్నీ ఇక్కడ ఇలా సర్దేసిండు అతను. ఇంక ఇవన్నీ వచ్చేసి చికెన్ మసాలా, గరం మసాలా, ఫ్రెష్ క్రీమ్ అవన్నీ ఇక్కడ పెట్టేసిండు. బేకింగ్ పౌడర్, బేకింగ్ సోడా, రసం పొడి, సాంబార్ పొడి అవన్నీ ఇక్కడ పెట్టేసిండు. ఎమర్జెన్సీ పర్పస్ కోసం అని 2-3 మ్యాగీ ప్యాకెట్స్ ఇక్కడ పెట్టేసిండు. ఇది వచ్చేసి పనీర్, ఇది వచ్చేసి కోవా అనమాట. పాయసంలోకి అలా వేస్తాం కదా, పచ్చి కోవా. ఇది ఒక ప్యాకెట్ నేను తెప్పించుకోండి ఫ్రెండ్స్. అది ఇంక ఇవన్నీ వచ్చేసి ఊటీ చాక్లెట్స్ అనమాట. ఇవి మా తమ్ముడు 2 days బ్యాక్ ఊటీకి పోయిండు ఫ్రెండ్స్. అక్కడ నుంచి తీసుకొని వచ్చినాడు ఈ చాక్లెట్స్ ఇవన్నీ. ఇంకా మిల్కీ బాబు కోసం మేము ఎప్పుడు ఐస్ క్రీమ్స్, చాక్లెట్స్ ఎప్పుడు స్టాక్ పెట్టింటాం ఫ్రెండ్స్ ఫ్రిడ్జ్లో. ఇంక ఇవన్నీ డ్రై ఫ్రూట్స్ అన్నీ అతను ఇలా సర్దేసినాడు అనమాట. ఇంక ఇవి వచ్చేసి ఎక్స్ట్రా మిగిలిపోయిన మిరియాలు, జీలకర్ర, ఆవాలు అట్లాంటివన్నీ ఇక్కడ పెట్టేసిండు. ఇవన్నీ పాపడ్ ఐటమ్స్ అనమాట. ఇంక ఇవన్నీ 4 ప్యాకెట్స్ వచ్చేసి టీ పొడి, డిఫరెంట్ ఫ్లేవర్స్ అనమాట. మా తమ్ముడు ఊటీ నుంచి పంపించినాడు ఇవన్నీ. ఇక్కడ వచ్చేసి మైదా పిండి, గోధుమ పిండి అలాంటి పిండిలన్నీ ఇక్కడ పెట్టేసిండు అతను. ఇక్కడ వచ్చేసి ధనియాల పొడి, కారం పొడి, బెల్లం అలా సర్ది పెట్టేసిండు. ఇప్పుడు సమ్మర్ నడుస్తోంది కదా ఫ్రెండ్స్, సో నాకు ఎంతో ఇష్టం అని చెప్పేసి మ్యాంగోస్ అన్ని తీసుకొచ్చి ఇక్కడ సర్దేసిండు అతను. ఇంక ఈ కేక్స్ వచ్చేసి కప్ కేక్స్ నేనే చేసినాను ఫ్రెండ్స్. మిల్కీ ఫ్రెండ్స్ వస్తారనమాట డైలీ ఆడుకునే దానికోసము, సో వాళ్ళకి ఇద్దామని చెప్పేసి నేనే ఇలా చేశాను. ఇంక ఇవన్నీ డైలీ పర్పస్ కోసం పచ్చిమిర్చి, టమోటా, మామిడికాయ, క్యారెట్ ఇవన్నీ ఇట్లా సర్ది పెట్టేసిండు. ఇవి వచ్చేసి తాటి నుంజలు ఫ్రెండ్స్, చాలా ఇష్టము. సమ్మర్లో ఇవి ఎక్కువ తింటానని చెప్పేసి ఆయన స్టాక్ పెట్టేసిండు. ఇంక ఇవి వచ్చేసి ఇందులో చికెన్ కర్రీ ఉంది ఫ్రెండ్స్. నిన్న చేసినది కొంచెం లెఫ్ట్ ఓవర్ ఉంటే ఇందులో తీసి పెట్టేసిండు అతను. ఇంకా కొన్ని డ్రై ఫ్రూట్స్ అక్కడ పట్టలేదని చెప్పేసి ఇలా పెట్టేసిండంట అతను ఇక్కడ. ఇంక ఇవన్నీ ఆకుకూరలు ఫ్రెండ్స్, ఇవన్నీ ఇట్లా సర్దేసిండు. ఇందులో పాలు, పెరుగు ఉన్నాయి. ఇంకా ఇవి వచ్చేసి సోయా, ఉప్మా రవ్వ, బేసన్ అవన్నీ ఇట్లా పెట్టేసిండు అతను. ఇంక ఇది వచ్చేసి చక్కెర, చింతపండు, శనగకాయ విత్తనాలు అవన్నీ ఇట్లా పెట్టేసిండు. ఇంక ఇవన్నీ ఎగ్స్, నెయ్యి, లెమన్స్ అనమాట. మా ఆయన ఇంట్లో పిజ్జాస్ ఎక్కువ చేస్తుంటాడు ఫ్రెండ్స్. అందుకే గ్రీన్ ఆలివ్స్, బ్లాక్ ఆలివ్స్, పిజ్జా సాస్ అలాంటివన్నీ ఇక్కడ సర్దేసుకొని పెట్టేసుకున్నాడు. ఇంక ఇవి వచ్చేసి ఫుడ్ కలర్స్ ఫ్రెండ్స్. ఇది వచ్చేసి కుంకుమ పువ్వు. ఇంకా నెయిల్ పాలిష్లు, లిప్స్టిక్స్లు అన్నీ ఇక్కడ పెట్టేసినాడు ఫ్రెండ్స్. సమ్మర్ కదా, ఇప్పుడు టెంపరేచర్ ఎక్కువ ఉంటుంది బయట అని చెప్పేసి ఇక్కడ పెట్టేసిండు. ఇంక ఇది వచ్చేసి మిల్కీ పాప్ కోసం అని చాక్లెట్ సిరప్, బాదం పాలు. ఇవి వచ్చేసి ఫ్రూట్ క్రషర్స్ ఫ్రెండ్స్ ఇవన్నీ. ఇవి వచ్చేసి వాటరు, ఇవన్నీ మొజితోస్ ఫ్రెండ్స్. మరి నేనైతే మా ఆయనకి ఇచ్చిన టాస్క్ సక్సెస్ఫుల్గా అతను చేస్తున్నాడని అనుకుంటున్నాను ఫ్రెండ్స్. మరి మీరేమనుకుంటున్నారో కింద కామెంట్ సెక్షన్లో చెప్పండి ఫ్రెండ్స్. మీకు ఈ ఫ్రిడ్జ్ టూర్ మాది నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. కానీ టాస్క్ ఇచ్చినప్పుడు మటుకు చాలా ఓకే అనుకున్నాను, కానీ బట్ మనం ఇది చెయ్యాలంటేనే చాలా ఇబ్బందిగా ఉంది. నాకు మెడ కూడా కొద్దిగా పట్టేసింది. ఏదైనా సరే ఇంటి పనులు చేయడానికైనా ఆడవారికి ఆడవారే సాటి. ఆడవాళ్ళు మీకు జోహార్లు.